Hi viewers, welcome to Markets at 11 AM. The details look well the markets are weekly trading last day in choose the flat note to start choose and choose opening in chicken the markets are flat note so start choose number kekuda choose upside move on choose namo sensex avishani kuchinate ninati closing ke around 26 points upside to 36,377 with open prestang and choose 160 points positive 36,511 with the present trading hold share and choose namo and nifty vision was the previous closing around 6 points upside to 10,963 with open over present and choose 50 points positive key level and 11,000 above more and choose namo 11,007 range low nifty trading hold share the was done and bank nifty vision was the ninety closing 25 points downside to 26,764 with open over present choose 46 points positive 26,836 with the present bank nifty trading. Mid and small cap stocks of Vishani Kuchnade, Prastama, mid cap based stocks Logan Kuchnade, Kantavarko correction and the Mananjus Namu, overall Kuchuskunade, Kantavarko flat and Pisna and Kochu, mid cap based stocks of Prastama, declines slightly, advances ne dominate chest the Mothnai, declines around 860 the trade of Tunga, advances 748 ka presenta, trading ne whole chest the Vostanai, Nifty gains and losers Logan Kuchuste. Bajaj Finance 5.5%, Bajaj Fin Services 5%, Infosys 3%, Tech Mahindra 2.37%, Larsen 2% varko positive slow trading ni hold chestunnai. Ika Nifty losers slow chuste Vedanta 2.5%, BPCL 2.10%, ONGC 1.89%, HPCL 1.65% and UPL 1.5% varko negative doronto presenta trading ni konsagistunnai. Asian markets are Vishani Kochinate, Prasam Asian markets are mixed base low traded on Susnamo, like Nikkei around 188 points, Chopra negative trade at Tanaga, Hang Seng 130 points, Kospi 4 points, and Shanghai Composite around 3 points were go negative trade out to Rodon Susnamo, Ika, strike times are Vishani Kochinate, 13 points are positive more than the Taiwan index 58 points were go positive as low trading the whole chest the night. SGX Nifty Vishani Kuste 36 points positive, 11,114 were the present. SGX Nifty trading ni konsagichadam chustunnamu ka dollar to rupee value ganaka chuste mildly higher side tho open ayinappudiki kuda chusukunnadaithe 69.12 tho rupee chusukunnadaithe record low ni touch cheyadam manam chustunnamu ika BSE mid-in small cap gainers loki vellinataithe Adani Power 3.82% Bajaj Holdings 3.18% Adani Enterprises 3% Ashok Leland 2.93% and RBL Bank nearly 3% varaku positive vessel of trading ni hold cheyadam chustunnamu ka small cap gainers lo ganaku chuste IL and FS engineering 5.5% IFP industries 5.14% Vmart retail 5% JK paper 4.68% and Jubilant Foods 4.27% varaku positive momentum lo prasthama trading ni hold chestu vastunnayi. Overall ga monetization markets by visualization chenduku traders mails and calls ki answer chesenduku present man studio lo unnaru technical analyst Suridev garu varini adigi marani vishayalu telusukundam. Traders and investors make a lot of doubts now. Could a pine scroll out on a number and mail ID key call and mail church so that Suridev garu me doubts key answer chestaru and I like a view screen pen display out on a number to say 9963155573. E number screen pen display out on this so make a lot of doubts now. Could a e number key call church. Hi Suridev garu. Hi Andy. Overall ga markets are trending ganaka chusukunnadaithe ee roju ni kontha varaku flat note tho day ni start chesinappudiki kuda open ayin tarvata nunchi kuda flat note nundi kuda chusukunnadaithe oka uptrend loki markets turn avadam chusnam morning nunchi ippudu varaku chusukunnadaithe markets overall ga kuda positivity lone trading ni hold chestunnattu kanipistunnayi so mee point of view lo technical pattern lo ivalti morning session markets pai visleshana antaru so overall ga manam last 7 days pattern ganu gamanichinatayite nifty anadi 10925 11025 aa range lo trade avadam chustunnam so aa range lone sideways lo move avadam chustunnam so next direction kosam ee range ni break out gaani break down gaani cheyalsi untundi so manaki 11080 anadi strong resistance ga undi kabatti so ikkada nunchi malli downside range 10925 ni break down chese avakasalu aithe kanipistunnayi kakapothe adi jarigina tarvatane next momentum anadi begin avutundi anta varaku koddiga sideways lone trade ayye avakasalu unnayi so overall ga cheppalante manaku higher levels lo sideways lo move avadam ante manaku follow up buying raavadam ledani kanipistundi so bank nifty vishayaniki vachina 26600 nunchi 27200 aa zone lo ట్రేడ్ అవుతుంది సో ఓవరాల్గా 600 పాయింట్స్ మూమెంటంలోనే సైడ్వేస్లో ఉంది బ్యాంక్ నిఫ్టీ కూడా సో దీంట్లో కూడా ఒక రేంజ్ బ్రేక్ డౌన్ కానీ బ్రేక్అవుట్ కానీ రావాల్సి ఉంటుంది సో ఆ బ్రేక్అవుట్ కానీ బ్రేక్ డౌన్ వచ్చిన తర్వాతనే నెక్స్ట్ మూమెంటం అనేది కొద్దిగా స్పీడ్గా ఉండే అవకాశాలు ఉన్నాయి
సో ఇప్పుడున్న టెక్నికల్ ఇండికేటర్స్ ప్రకారం డౌన్ సైడ్ బ్రేక్ డౌన్ అయ్యే అవకాశాలు ఎక్కువగా కనిపిస్తున్నాయి. సో ఈరోజు ముఖ్యంగా మనకి పార్లమెంట్లో ఒక మీటింగ్ కూడా ఉంది కాబట్టి దాని ప్రభావం మన మార్కెట్లపైన కూడా ఉండే అవకాశాలు ఉన్నాయి. సో అది కాకుండా మనకి ఈరోజు వీక్లీలో లాస్ట్ సెటిల్మెంట్ డే కాబట్టి ఈరోజు క్లోజింగ్ కూడా మనకు నెక్స్ట్ వీక్ ఎలా ఉండబోతుంది అనేది చెప్పడానికి అవకాశం ఉంటుంది. సో ఈరోజు క్లోజింగ్ కనుక 11,000 కింద క్లోజ్ అయితే మాత్రం మనకి ఇంకొక బేరిష్ క్యాండిల్ అనేది ఏర్పడే అవకాశాలు ఉన్నాయి వీక్లీ చార్ట్స్లో. సో 11,000 కింద క్లోజ్ అయితే కనుక మనకి నెక్స్ట్ వీక్లో కూడా కొద్దిగా సెల్లింగ్ ప్రెజర్ వచ్చే అవకాశాలు ఉందని మనం దానికి సిద్ధంగా ఉండాల్సి ఉంటుంది. సో వొలాటిలిటీ ఇండెక్స్ని గమనించినా అది కూడా కొద్దిగా రైజ్ అవుతూ వస్తుంది కాబట్టి సో ఇక్కడ నుంచి ఇంకా కొద్దిగా మనకి మార్కెట్లో హెచ్చు తగ్గులు ఎక్కువ అయ్యే అవకాశాలు ఉంటాయి. సో ఇంతకుముందు అన్నట్టు ఒక లాంగ్ పొజిషన్స్ ఉంటే బుక్ చేసుకోవడం అనేది ఉత్తమం. సో ఫ్రెష్ పొజిషన్స్కి మాత్రం కొద్దిగా దూరంగా ఉండాల్సి ఉంటుంది. మనకి లాస్ట్ నెక్స్ట్ వీక్లో కూడా సెటిల్మెంట్ ఉంది కాబట్టి మార్కెట్లో కొద్దిగా ప్రాఫిట్ బుకింగ్ వచ్చే అవకాశాలు ఎక్కువగా కనిపిస్తున్నాయి. ఫ్యూచర్స్లో లాంగ్ పొజిషన్స్ ఉంటే కనుక తగ్గించుకోవడం మంచి ఛాయిస్ అని చెప్పొచ్చు. సో అప్ సైడ్ అనేది లిమిటెడ్గా ఉంది కాబట్టి 11,100 ఆ జోన్ దగ్గర స్టాప్ లాస్ని మెయింటైన్ చేస్తూ షార్ట్ సెల్ పొజిషన్ కూడా తీసుకోవచ్చు ఇండెక్స్లో. ఓకే సూర్యదేవ్ గారు, ముఖ్యంగా ఈరోజు సెక్టర్స్ వైజ్లో కనుక అబ్జర్వ్ చేసుకున్నట్టయితే కంపేర్ టు ఆల్ ఆఫ్ ద సెక్టర్స్ చూసుకున్నట్టయితే ఎక్కువగా ఐటీ బేస్డ్ స్టాక్స్లో ఒక ర్యాలీ అనేది మనం చూస్తున్నాము. లైక్ ఇన్ఫోసిస్ చాలా స్ట్రాంగ్గా మూవ్ అవుతుండగా హెచ్సిఎల్ టెక్నాలజీస్ కావచ్చు, టెక్ మహీంద్రా లాంటి స్టాక్స్లో ఒక స్ట్రాంగ్ ట్రేడింగ్ అప్ ట్రెండ్ అనేది మనం చూస్తున్నాము. ముఖ్యంగా ఇన్ఫోసిస్ అండ్ టెక్ మహీంద్రాలో చూసుకున్నట్టయితే ఒక స్ట్రాంగ్ మూమెంటంలో ఈ టూ స్టాక్స్ చూసుకున్నట్టయితే అప్ ట్రెండ్లో హోల్డ్ చేస్తూ ఉండడం అనేది కనిపిస్తున్నాయి. సో ఈ రోజుకి కనుక చూసుకున్నట్టయితే ఈ ర్యాలీ అనేది కొనసాగే అవకాశం ఉందంటారు. అట్ ద సేమ్ టైమ్ టెక్ మహీంద్రాకి కానీ అనే ఇన్ఫోసిస్కి కానీ చూసుకున్నట్టయితే రెసిస్టెన్స్ అనేది ఎక్కడ ఉన్నాయంటారు? సో ఇన్ఫోసిస్ కానీ టెక్ మహీంద్రా ఈ రోజు కొద్దిగా పాజిటివ్గానే ట్రేడ్ అవుతున్నాయి. కాకపోతే ఒక చార్ట్ ప్యాటర్న్ అనేది నెగిటివ్గా ఉంది. సో మనకు లాస్ట్ వీక్గా లాస్ట్ 10 డేస్గా గమనిస్తే కనుక ఇన్ఫోసిస్ 1370 ఆ జోన్ దగ్గర స్ట్రాంగ్ రెసిస్టెన్స్ని ఎదుర్కొంటుంది, అదే రేంజ్లో ట్రేడ్ అవుతుంది దాని కిందే. సో ఓవరాల్గా ఇప్పుడు పాజిటివ్గా ట్రేడ్ అయినప్పటికీ ఓవరాల్ ట్రెండ్ మాత్రం డౌన్ సైడ్లోనే ఉంది కాబట్టి ఇప్పుడు వచ్చిన బౌన్స్ ఏదైతే ఉందో ఇన్ఫోసిస్లో అది సస్టైన్ అయ్యే అవకాశం తక్కువ, మళ్ళీ ప్రాఫిట్ బుకింగ్కి ఎదురయ్యే అవకాశాలు అయితే కనిపిస్తున్నాయి. సో మనకి ఐటీ ఇండెక్స్ చార్ట్ పరంగా చూసినా కూడా అది మనకి నెగిటివ్ డైవర్జెన్స్ అనేది చూపిస్తుంది కాబట్టి ఐటీ స్టాక్స్లో ఇప్పుడున్న ర్యాలీ కొనసాగకపోవచ్చు, మళ్ళీ ప్రాఫిట్ బుకింగ్ ఎదురయ్యే అవకాశాలు ఉన్నాయి. సో ఇన్ఫోసిస్ విషయానికి వస్తే మనకు 1375 అక్కడ స్ట్రాంగ్ రెసిస్టెన్స్ జోన్ ఉంది, నెక్స్ట్ డౌన్ సైడ్లో వచ్చేసి 1300 అనేది స్ట్రాంగ్ సపోర్ట్గా ఉంది. సో ఈ రేంజ్ని బ్రేక్ డౌన్ చేసిన తర్వాతనే నెక్స్ట్ డైరెక్షన్ అనేది వచ్చే అవకాశాలు ఉన్నాయి. సో టెక్ మహీంద్రా విషయానికి వస్తే టెక్ మహీంద్రా ఆల్రెడీ ఒక కీలకమైన సపోర్ట్ జోన్ని బ్రేక్ డౌన్ చేయడం కూడా జరిగింది 650 దగ్గర. సో అక్కడ ఎప్పుడైతే బ్రేక్ డౌన్ జరిగిందో అక్కడ నుంచి అది వీక్గా ట్రెండ్లో ఎంటర్ అయిందని చెప్పొచ్చు. సో ఇక్కడ నుంచి టెక్ మహీంద్రా ఇంకా వీక్గానే కొనసాగే అవకాశం ఉంటుంది. నెక్స్ట్ ఇక్కడ దీనికి ఇమీడియట్ రెసిస్టెన్స్ వచ్చేసి 680 దగ్గరలో ఉంది. సో 680ని క్రాస్ చేయలేకపోవచ్చు. సో అక్కడ రెసిస్టెన్స్ని ఎదుర్కొంటే మళ్ళీ నెక్స్ట్ డౌన్ సైడ్ డైరెక్షన్ అనేది 600 వరకు కొనసాగే అవకాశాలు ఉన్నాయి. ఓకే సూర్యదేవ్ గారు, ఇక ముఖ్యంగా చూసుకున్నట్టయితే ఈ మధ్య కంటిన్యూస్గా కూడా ఒక పాజిటివ్ ర్యాలీలో మంచి టెక్నికల్ స్ట్రెంత్ కనబరుస్తూ ట్రేడ్ అవుతున్న ఏషియన్ పెయింట్స్లో కనుక చూసుకున్నట్టయితే ఈరోజు కొంత హైస్ నుండి కూడా ఒక చిన్న ప్రాఫిట్ బుకింగ్ అనేది రావడం మనం చూస్తున్నాము. ఇది కనుక చూసుకున్నట్టయితే ఈ ఇప్పుడు ఏదైతే ప్రాఫిట్ బుకింగ్ అనేది చూస్తున్నామో ఇది ఈ లెవెల్లో కొంత ఆగే ఛాన్సెస్ ఉన్నాయంటారా, లేదా ఇంకా కరెక్ట్ అవ్వచ్చుంటారా? సో ఓవరాల్గా ఏషియన్ పెయింట్స్ అనేది కొద్దిగా స్ట్రాంగ్గానే ట్రేడ్ అవుతుంది. రీసెంట్గా మన రీసెంట్ లోస్ని గమనిస్తే 1240 ఆ జోన్ నుంచి ఒక స్ట్రాంగ్గా రీబౌండ్ అయిన స్టాక్ ఇది. సో ప్రజెంట్ అయితే ఇది మనకి టెక్నికల్గా ఒక నెగిటివ్ డైవర్జెన్స్ చూపిస్తుంది ఇండికేటర్స్ పరంగా, కాకపోతే ప్రైస్లో ఇంకా రివర్సల్ ఫార్మేషన్ అనేది ఇంకా జరగలేదు. సో ఇంకా కొద్దిగా ప్రాఫిట్ బుకింగ్ వస్తేనే నెక్స్ట్ మనకి చార్ట్ పరంగా నెగిటివ్ డైరెక్షన్ వచ్చే అవకాశాలు ఉంటాయి. సో నెక్స్ట్ మనకి కీలకమైన సపోర్ట్ వచ్చేసి 1380 ఉంది. సో ఏషియన్ పెయింట్స్లో 1380 కింద క్లోజ్ అయితే మనకు చార్ట్లో కూడా నెగిటివ్ ఇండికేషన్ వచ్చే అవకాశం ఉంది. సో అప్పటి వరకు కొద్దిగా సైడ్ వేస్లోనే ట్రేడ్ అయ్యే అవకాశాలు ఉన్నాయి. ఓకే సూర్యదేవ్ గారు, ఇక ముఖ్యంగా చూసుకున్నట్లయితే మార్కెట్స్లో ట్రెండ్ కనుక చూసుకున్నట్లయితే
మార్నింగ్ ఇప్పటికీ కనుక చూసుకున్నట్టు ఒక పాజిటివిటీ అనేది రావడం మనం చూస్తున్నాం. మార్నింగ్ కొంతవరకు ఫ్లాట్గా ఉన్నప్పటికీ కూడా అక్కడ నుంచి కూడా ఒక పాజిటివ్ అప్ ట్రెండ్ అనేది మార్కెట్స్లో టర్న్ అయినట్టు కనిపిస్తుంది. సో ఈ రోజుకి కనుక చూసుకున్నట్టయితే ఈరోజు వీక్లీ ట్రేడింగ్ లాస్ట్ డే కాబట్టి మార్కెట్స్ ఇప్పుడు ఏదైతే పాజిటివ్ అప్ ట్రెండ్లో కొంతవరకు హయ్యర్ సైడ్లో ట్రేడ్ అవడం చూస్తామో ఇది ఈ రోజుకి కొనసాగే అవకాశం ఏదైనా ఉందంటారా, లేదా ఇది జస్ట్ ఒక తాత్కాలికంగానే అనుకోవచ్చు అంటారా? టెక్నికల్ చార్ట్స్ పరంగా ఈ రోజుకి ట్రేడింగ్ ఎలా ఉండే ఛాన్సెస్ ఉన్నాయంటారు మార్కెట్స్కి? సో ఓవరాల్గా అయితే బేరిష్గానే కొనసాగే అవకాశం ఉంటుంది. సో ప్రస్తుతానికి మాత్రం ఒక రెసిస్టెన్స్ లెవెల్లో ఉంది, ఒక ఫ్లాట్గా ట్రేడ్ అవుతుంది. సో మనకి లాస్ట్ 7 డేస్ ప్యాటర్న్ కనుక గమనించినట్టయితే ఒక 4 డేస్ డౌన్ సైడ్ మూమెంటం ఉంది, ఒక 3 డేస్లో బౌన్స్ ఉంది. సో మేజర్ మూమెంటం అయితే డౌన్ సైడ్లోనే ఉంది. సో ఇక్కడ నుంచి కూడా మళ్ళీ ప్రాఫిట్ బుకింగ్ వచ్చే అవకాశాలు ఉన్నాయి. సో అప్ సైడ్ అన్నది లిమిటెడ్గా ఉంది, డౌన్ సైడ్ అన్నది హెవీగా ఉంది. ఓకే అండి, ఇంకా ముఖ్యంగా చూసుకున్నట్టే ఐబీ రియల్ ఎస్టేట్లో ఒక షార్ట్ కవరింగ్ ర్యాలీ అనేది ప్రజెంట్ మనం చూస్తున్నాము. నియర్లీ 3% పైగానే ఈ స్టాక్ అప్సైడ్ వేస్లో ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. సో ముఖ్యంగా కనుక చూసుకుంటే ఈ స్టాక్స్కి రెసిస్టెన్స్ పరంగా కానీ సపోర్ట్స్ పరంగా కానీ ఎలా ఉన్నాయంటారు? ఐబీ రియల్ ఎస్టేట్ దాదాపు రీసెంట్గా చాలా వరకు కరెక్ట్ అయిన స్టాక్ అండి. లో లెవెల్స్ నుంచి అంటే దాదాపు 140 అక్కడ నుంచి కొద్దిగా బౌన్స్ రావడం చూస్తున్నాం. సో మేజర్ ట్రెండ్ అయితే డౌన్ సైడ్లోనే ఉంది. ఇక్కడ నుంచి దీనికి నెక్స్ట్ ఇమ్మీడియట్ రెసిస్టెన్స్ 155 దగ్గరలో ఉంది. సో 155 పైన స్ట్రాంగ్గా క్లోజ్ అయితేనే నెక్స్ట్ ఒక 160 వరకు వెళ్ళే అవకాశం ఉంది. సో మళ్ళీ 155 పైన 165 దగ్గర రెసిస్టెన్స్ ఉంది కాబట్టి ఆ రేంజ్ క్రాస్ చేయడం అన్నది ప్రస్తుతానికైతే కొద్దిగా కష్టమే. సో ఇక్కడ కొద్దిగా ఈ బౌన్స్ అనేది కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ నెక్స్ట్ డౌన్ సైడ్ మూమెంట్మే బిగిన్ అయ్యే అవకాశాలు ఉంటాయి. ఓకే సూర్యదేవ్ గారు, ఇక ముఖ్యంగా చూసుకున్నట్టయితే డాక్టర్ రెడ్డీస్ విషయానికి వచ్చినట్టయితే ఈ మధ్య కంపేర్ టు ఆల్ ఆఫ్ ద ఫార్మా స్టాక్స్ డాక్టర్ రెడ్డీస్ కనుక చూసుకున్నట్టయితే కొంతవరకు వాల్టైల్గా ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. ఒకరోజు పాజిటివ్ వేస్లో ట్రేడ్ అవుతున్నప్పటికీ నెక్స్ట్ డే చూసుకున్నట్టయితే కొంత కరెక్షన్ మోడ్లో ఈ స్టాక్ కనిపిస్తుంది. నిన్నంతా కూడా కొంతవరకు కరెక్షన్ మోడ్లో ట్రేడ్ అయిన ఈ స్టాక్ కనుక చూసుకున్నట్టయితే ఈరోజు ఎగైన కొంత టెక్నికల్ స్ట్రెంత్ కనబరచడం చూస్తున్నాము. సో ముఖ్యంగా చూసుకున్నట్టయితే ఇప్పుడు ఏదైతే పాజిటివ్ పర్ఫార్మెన్స్ అనేది డాక్టర్ రెడ్డీస్లో చూస్తున్నామో ఇది సస్టైన్ అయ్యే ఛాన్సెస్ ఉన్నాయంటారా ఈ రోజుకి? అట్ ద సేమ్ టైం చూసుకున్నట్టయితే ఇప్పుడు వాల్టైల్ ట్రెండ్ అనేది ఇంకా ఇందులో కొనసాగే అవకాశం ఉందంటారు? సో ఓవరాల్గా డాక్టర్ రెడ్డీస్ అనేది దాదాపు మన ఇంతకుముందు అన్నట్టు 2400 ఆ జోన్ నుంచి రీట్రేస్మెంట్ లెవెల్లో పడింది. సో ఇక్కడ 2000 ఆ రేంజ్లో కొద్దిగా సపోర్ట్ తీసుకునే అవకాశం అయితే కనిపిస్తుంది. సో ఓవరాల్గా ఈరోజు కొద్దిగా పాజిటివ్గానే ట్రేడ్ అవుతుంది కాబట్టి ఈ డాక్టర్ రెడ్డీస్లో ఈ రీట్రేస్మెంట్ అనేది ఆల్మోస్ట్ కంప్లీట్ అయిందని భావించవచ్చు. ఇక్కడ నుంచి కూడా కొద్దిగా డిప్ వస్తే కనుక 1980-1975 వరకు వచ్చే అవకాశం ఉంది. సో అక్కడ ఆ లెవెల్ అనేది బయింగ్ పాయింట్గా తీసుకోవాల్సి ఉంటుంది. సో అక్కడ నుంచి మళ్ళీ ఒక మేజర్ అప్ మూవ్ వచ్చే అవకాశాలు ఉన్నాయి. సో డాక్టర్ రెడ్డీస్లో కానీ ఇప్పుడు మిగతా ఫార్మా స్టాక్స్లో కొద్దిగా సెల్లింగ్ ప్రెజర్ వచ్చినప్పటికీ ఈరోజు రేపు కనుక సో నెక్స్ట్ వీక్లో మళ్ళీ ఒకసారి అప్ మూవ్ బిగిన్ అయ్యే అవకాశాలు ఉన్నాయి. సో లాంగ్ టర్మ్ ఇన్వెస్టర్స్ ఇలాంటి కరెక్షన్స్లో ఫార్మా స్టాక్స్లో ఇన్వెస్ట్మెంట్కి దిగచ్చు. ఓకే అండి, మెయిల్స్ కూడా చూద్దాము. ఆల్టర్నేటివ్గా రాఘవేష్ మెయిల్ చేశారు, ఎఫ్సిఎల్ 47లో 2000 షేర్స్ని తీసుకున్నాను అండ్ ఎన్సీసీ 79లో 2000 షేర్స్ని తీసుకున్నాను. ఇవి రెండు కూడా షార్ట్ టర్మ్ వ్యూతో హోల్డ్ చేయమంటారా? నెక్స్ట్ రెసిస్టెంట్ లెవెల్స్ అనేది ఎలా ఉన్నాయని అడుగుతున్నాను. సో ఎఫ్సిఎల్ విషయానికి వస్తే ఇది దాదాపు 47-48 దగ్గర కీలకమైన సపోర్ట్ జోన్ ఉంది. సో దాన్ని ఒకసారి అయితే బ్రేక్డౌన్ చేసింది. సో ఓవరాల్గా మేజర్ ట్రెండ్ అయితే డౌన్ సైడ్లో ఉందని చెప్పొచ్చు. సో మీరైతే 47 బయింగ్ ప్రైస్కి దగ్గరలోనే ఉంది కాబట్టి ఒకసారి ఈ స్టాక్లో నుంచి ఎగ్జిట్ పొజిషన్ తీసుకోమంటాను. ఇమ్మీడియట్గా అప్ సైడ్ వెళ్ళే అవకాశం అయితే తక్కువగా ఉంది. సో ఇక్కడ నుంచి ఒకసారి 47 కింద క్లోజ్ అయినట్టయితే మాత్రం ఎఫ్సిఎల్లో మళ్ళీ ఒకసారి మేజర్ డిప్ వచ్చే అవకాశాలు ఉన్నాయి. సో మనం లాస్ట్ ఇయర్లో కనుక గమనించినట్టయితే లాస్ట్ ఇయర్లో చాలా వరకు సైడ్ వేస్లో ఉన్న ఈ స్టాక్ మనకి లాస్ట్ అక్టోబర్ నుంచి ఒక 2-3 మంత్స్లో ఒక షార్ప్ బౌన్స్ రావడం, అక్కడ నుంచి మళ్ళీ ఆ బౌన్స్ ఫెయిల్ అవ్వడం చూసాం కాబట్టి ఇమ్మీడియట్గా అలాంటి బౌన్స్ రావడం అయితే ఇప్పుడున్న చార్ట్ ప్రకారం కష్టమే. సో మళ్ళీ అలాంటి బౌన్స్ రావాలంటే ఇది మళ్ళీ 1-2 ఇయర్స్ టైం పీరియడ్ పట్టే అవకాశం అయితే కనిపిస్తుంది. సో నెక్స్ట్ ఎన్సీసీ విషయానికి వస్తే ఎన్సీసీలో 79 దగ్గరలో ఉన్నారు. సో అది ఆల్మోస్ట్ మీరు అది రీసెంట్ లో అని చెప్పొచ్చు. సో అక్కడ మీరు ఒక మేజర్గా ఒక సపోర్ట్ జోన్ దగ్గరే ఉన్నారు కాబట్టి ఇప్పుడైతే మీకు లాస్ అనేది తక్కువగా ఉంది. సో ఓవరాల్గా అయితే మీరు వీలైనంత వరకు ఈ పొజిషన్లో నుంచి కూడా ఎగ్జిట్ గమ్మని చెప్తాను. ఎందుకంటే ఇలాంటి స్టాక్స్ చాలా వరకు
ఏవైతే 52 వీక్లో దగ్గరలో ఉన్నాయో అవి మళ్ళీ న్యూ లోస్ని క్రియేట్ చేసుకుంటూ వెళ్తున్నాయి కాబట్టి సో ఎన్సీసీలో కూడా మళ్ళీ డౌన్ సైడ్ ప్రెషర్ అనేది ఎక్కువయ్యే అవకాశాలు ఉంటాయి. సో ఈ పొజిషన్ మీరు తగ్గించుకోండి. సో కంప్లీట్గా దీన్ని అవాయిడ్ చేయమని చెప్తాను. ఓకే, నెక్స్ట్ మైలోకి వెళ్దాం. శరత్ చంద్ర ఏం చేశారు, కంప్యూకోమ్ సాఫ్ట్వేర్ 14 రూపీస్లో తీసుకున్నాను, అట్ ద సేమ్ టైం టిటాగర్ వేగన్స్ 106లో తీసుకున్నాను, 1 ఇయర్ కోసం ఇది వెయిట్ చేయమంటారా లేదంటే ఎగ్జిట్ అవ్వమంటారా? ఫస్ట్ స్టాక్ ఏమన్నారు? కంప్యూకోమ్ సాఫ్ట్వేర్. సో టిటాగర్ వేగన్స్ విషయానికి వస్తే మీరు 107 దగ్గరలో తీసుకున్నారు, అది ప్రజెంట్ 77 అక్కడ ట్రేడ్ అవుతూ వస్తుంది. సో ఈ స్టాక్ కూడా దాదాపు మిగతా మిడ్ క్యాప్ స్టాక్స్ లాగానే 52 వీక్ని లోని బ్రేక్ డౌన్ చేస్తూ వెళ్తుంది. సో ఓవరాల్గా ఇంకా వీక్నెస్ కొనసాగే అవకాశం అయితే ఉంది. సో ఇలాంటి సిచ్యువేషన్లో మీరు లాంగ్ పొజిషన్స్ తగ్గించుకోమని చెప్తానండి, ఎందుకంటే ఇక్కడ నుంచి ఒకసారి నిఫ్టీలో ఒక మేజర్ సెల్లింగ్ ప్రెజర్ వస్తే కనుక ఈ స్టాక్స్లో కూడా ఒక మేజర్ డిప్ వచ్చే అవకాశం ఉంది. సో మీరు కొన్న రేట్కి కొద్దిగా లాస్లోనే ఉన్నారు. సో అది ఇంకా లాస్ అనేది తీవ్రం కాకముందే ఒక లాంగ్ పొజిషన్స్ తగ్గించుకోమని చెప్తాను. ఇక్కడ నుంచి మళ్ళీ న్యూ లోస్ని క్రియేట్ చేసే అవకాశాలు కనిపిస్తున్నాయి టిటాగర్ వేగన్స్లో. కంప్యూకామ్ సాఫ్ట్వేర్ విషయానికి వస్తే ఇది ఓవరాల్గా సైడ్ వేస్ మూమెంటమే ఉందండి, ఇక రీటైల్ పార్టిసిపేషన్ కూడా తక్కువగా ఉన్నట్టు కనిపిస్తుంది. ఓవరాల్గా సైడ్ వేస్ మూమెంటం ప్లస్ ఇది పెన్నీ స్టాక్, ఇలాంటి స్టాక్లో పెద్ద మూమెంటం అనేది ఎక్స్పెక్ట్ చేయలేం. సో చార్ట్ పరంగా కూడా పెద్ద ప్యాటర్న్స్ అనేది ఏం లేవు కాబట్టి ఇదే రేంజ్లో సైడ్ వేస్లో ఉండే అవకాశం ఉంది. సో ఇలాంటి స్టాక్లో మీరు ఇన్వెస్ట్ చేయడం కన్నా దీని నుంచి బయటకు వచ్చేసి మీరు ఫార్మా కంపెనీస్ మంచి లోయర్ లెవెల్స్కి వచ్చాయి కాబట్టి వాటిలో ఇన్వెస్ట్ చేయడం అనేది మంచి ఛాయిస్. మీకు నెక్స్ట్ 1 to 2 ఇయర్స్ పాయింట్ ఆఫ్ టైంలో దీంట్లో వచ్చే మూమెంటం కన్నా ఫార్మా స్టాక్స్లో వచ్చే అప్ మూమెంట్ ఎక్కువగా ఉంటుంది కాబట్టి ఈ కంప్యూసాఫ్ట్ స్టాక్ నుంచి బయటకు రమ్మని చెప్తాను. ఓకే, మూర్తి మెయిల్ చేశారు, యునైటెడ్ స్పిరిట్స్ ఈ లెవెల్లో బయంకి వెళ్ళొచ్చు అంటారా, ఇస్ ఇట్ రైట్ టైం అని అడుగుతారు. యునైటెడ్ స్పిరిట్స్ ఈ లెవెల్లో బయింగ్కి అయితే అవాయిడ్ చేయమని చెప్తానండి. అంతే ఇంతకుముందు అనుకున్నట్టు ఇది దాదాపు రీసెంట్గా 52 వీక్లోని కూడా బ్రేక్ డౌన్ చేయడం చూస్తున్నాం 590 దగ్గర. సో ఓవరాల్ ట్రెండ్ అయితే ఇంకా డౌన్ సైడ్లోనే ఉంది. నిన్న కొద్దిగా లోయర్ లెవెల్స్ నుంచి కొద్దిగా షార్ట్ కవరింగ్ అయినప్పటికీ ఈరోజు మళ్ళీ 570 దగ్గర నుంచి సెల్లింగ్ ప్రెజర్ రావడం చూస్తున్నాం కాబట్టి ఇది ఇక్కడ సస్టైన్ అయ్యే అవకాశం అయితే లేదు, మళ్ళీ న్యూ లోస్ని క్రియేట్ చేసే అవకాశం ఉంది. సో ఇలాంటి ఇప్పుడున్న మార్కెట్ కండిషన్స్లో ఈ స్టాక్ అంటే ఆల్రెడీ వీక్గా ఉన్న స్టాక్లో మీరు ఇన్వెస్ట్ చేయడం అనేది ఒక రిస్క్ అని చెప్పొచ్చు. సో దీన్ని అవాయిడ్ చేయమని చెప్తాను. ఓకే, సూర్యగారుగా ముఖ్యంగా చూసుకున్నట్టే క్రూడ్ ఆయిల్ ప్రైసెస్లో ఒక ఫాల్ చూసిన కారణం చేత ఒక 2 డేస్ ర్యాలీలో మూవ్ అయిన ఆయిల్ మార్కెటింగ్ కంపెనీస్ లైక్ బీపీసీఎల్ కావచ్చు, హెచ్పీసీఎల్, ఐఓసీ లాంటి స్టాక్స్ అన్ని కూడా చూసుకున్నట్టయితే నిన్న అండ్ ఈరోజు కనుక చూసుకున్నట్టయితే లాస్ట్ 2 డేస్లో ఒక కొంతవరకు కరెక్షన్ మోడ్లో ఎగైన్ ట్రేడ్ అవడం చూస్తున్నాము. సో ఈరోజు కూడా ఈ స్టాక్స్ అన్ని కూడా చూసుకున్నట్టయితే కొంతవరకు వీక్గానే ట్రేడ్ అవుతున్నట్టు కనిపిస్తున్నాయి. సో ఈ 3 స్టాక్స్కి కనుక చూసుకున్నట్టయితే టెక్నికల్లీ మూవ్స్ అనేది ఎలా ఉన్నాయంటారు? ఈ ఆయిల్ మార్కెటింగ్ కంపెనీస్ హెచ్పీసీఎల్, బీపీసీఎల్, ఐఓసీ ఇవన్నీ కూడా మేజర్ ట్రెండ్ అయితే డౌన్ సైడ్లోనే ఉందని ఇంతకుముందు చెప్పడం జరిగింది. సో బీపీసీఎల్ విషయానికి వస్తే బీపీసీఎల్లో 410-420 అనేది స్ట్రాంగ్ రెసిస్టెన్స్ జోన్. సో ఆ జోన్ని క్రాస్ చేసే అవకాశం అయితే లేదు. సో మనకి లాస్ట్ 2 డేస్ బ్యాక్ అయితే 403 వరకు వెళ్ళినప్పటికీ అక్కడి నుంచి అది సస్టైన్ కాలేకపోయింది. సో ఈ రోజు అయితే బ్రేక్ డౌన్ గ్యాప్ డౌన్ ఓపెనింగ్ జరగడం, అక్కడ నుంచి మళ్ళీ సెల్లింగ్ ప్రెజర్లో మూవ్ అవ్వడం చూస్తుంటే ఇది మళ్ళీ ఈ లెవెల్స్లో నుంచి కూడా నెక్స్ట్ రీసెంట్గా వచ్చిన లో 360ని కూడా బ్రేక్ డౌన్ చేసే అవకాశాలు అయితే కనిపిస్తున్నాయి. సో ఓవరాల్గా ప్రజెంట్ అయితే ఇది సైడ్ వేస్ మూమెంటంలో ఉంది, ఎప్పుడైతే 360ని బ్రేక్ డౌన్ చేస్తుందో అక్కడి నుంచి మళ్ళీ సెల్లింగ్ ప్రెజర్ ఎక్కువయ్యే అవకాశాలు ఉన్నాయి. కండి, శ్రీనివాసరావు మెయిల్ చేశారు, అదాని పవర్ 24లో తీసుకున్నాను, ఇది నా రేట్లోకి వచ్చింది, ఇది ఎగ్జిట్ అవ్వమంటారా ఈ లెవెల్లో? అదాని పవర్ 24లో తీసుకున్నాను, ఇప్పుడు ప్రజెంట్ నా తన రేట్లోకి వచ్చింది, సో ఇది ఎగ్జిట్ అవ్వమంటారా ఇందులో నుండి? మీరు ఆల్రెడీ మీ కొన్న రేటుకు దగ్గరలో ఉన్నారు కాబట్టి ఒకసారి ఎగ్జిట్ పొజిషన్ తీసుకోమని చెప్తానండి. దీనికి ఇమ్మీడియట్గా 22-80-23 అనేది స్ట్రాంగ్ రెసిస్టెన్స్ జోన్. సో దాన్ని క్రాస్ చేసి దానిపైన సస్టైన్ అవ్వడం అన్నది అయితే ఇప్పుడున్న సిచ్యువేషన్లో కష్టమే. సో మీరు ఆల్రెడీ మీ కొన్న రేటుకు దగ్గరలో ఉన్నారు కాబట్టి ఎగ్జిట్ పొజిషన్ తీసుకోమని చెప్తాను.
సో ఇప్పుడు ప్రజెంట్ అది 2340 దగ్గర ట్రేడ్ అవుతుంది. కాకపోతే ఇది సస్టైన్ ఎంతవరకు అవుతుంది అనేది చెప్పడం కష్టం. సో టెక్నికల్గా అయితే ఇది 23 పైన స్ట్రాంగ్గా ఒక 3 డేస్ క్లోజ్ అయితేనే నెక్స్ట్ అప్ మూవ్ వచ్చే అవకాశాలు ఉన్నాయి. సో లాస్ట్ ఫ్యూ డేస్గా అయితే వాల్యూమ్ అయితే ఎక్కువనే జరిగినట్టు కనిపిస్తుంది. సో ఇది ఎంతవరకు సస్టైన్ అవుతుందన్న చెప్పడం కష్టం. సో ఇది 23 పైన నెక్స్ట్ 26 పైన హోల్డ్ అవ్వాల్సి ఉంటుంది. సో అక్కడ అంటే ఇక్కడ 22 ఆల్రెడీ క్రాస్ అయింది కాబట్టి 26 దగ్గర రెసిస్టెన్స్ని ఫేస్ చేసే అవకాశం ఉంది. సో మీరు ఆల్రెడీ బయింగ్ ప్రైస్ దగ్గర ఉన్నది కాబట్టి ఒకసారి ఎగ్జిట్ పొజిషన్ తీసుకోమని చెప్తాను. ఓకే అండి, నెక్స్ట్ లాస్ట్ మెయిల్ చూద్దాము. వెంకట్ మెయిల్ చేశారు, ఓరియంట్ పేపర్ 175లో 600 షేర్స్ని అండ్ ద సేమ్ టైమ్ ఓరియంట్ ఎలక్ట్రిక్ ఈ లెవెల్లో తీసుకోవచ్చు అంటారా? ఓరియంట్ పవర్ లాస్ బుక్ చేయండి. ఓరియంట్ పేపర్ యా 2 to 3 ఇయర్స్ కోసం అడుగుతున్నారు, 175లో తీసుకున్నారు. ఓరియంట్ పేపర్ ఓరియంట్ పవర్ రెండా? ఓరియంట్ పేపర్ 175లో తీసుకున్నారు, అది బిఫోర్ డీమర్జర్. ప్రజెంట్ అది ఓరియంట్ ఎలక్ట్రిక్గా ఇప్పుడున్న కండిషన్స్లో ఈ కంపెనీస్ పెద్దగా అప్ మూవ్ వచ్చే అవకాశం లేదండి. సో మీరు వీలైనంత వరకు ఇలాంటి స్టాక్లో నుంచి బయటకు రావడం అనేది బెటర్ చాయిస్ అని చెప్పొచ్చు. సో ఇక్కడ నుంచి కూడా మళ్ళీ అది డౌన్ సైడ్లోనే మూవ్ అయ్యే అవకాశాలు అయితే ఎక్కువగా కనిపిస్తున్నాయి. సురీదేవ్ గారి ఓవరాల్గా మార్కెట్స్లోకి వెళ్ళినట్టయితే మార్కెట్స్ మార్నింగ్కి ఇప్పటికీ మనం అనుకున్నట్టు చూసుకున్నట్టయితే ఒక పాజిటివిటీలోనే టర్న్ అవుతున్నట్టు కనిపిస్తున్నాయి. ముఖ్యంగా నిఫ్టీ చూసుకున్నట్టయితే కీ లెవెల్ అయిన 11,000 ఆ లెవెల్ని హోల్డ్ చేస్తూ ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. సో ఈ రోజుకి కనుక చూసుకున్నట్టయితే ట్రేడర్స్కి కానీ ఇన్వెస్టర్స్కి కానీ మీరిచ్చే సజెషన్స్ ఏంటంటారు? సో మనం లాస్ట్ 7 డేస్ ప్యాటర్న్ చూసినట్టయితే 11,120 అనేది స్ట్రాంగ్ రెసిస్టెన్స్ జోన్ అని చెప్పొచ్చు. సో దాని కిందే ట్రేడ్ అవుతుంది కాబట్టి ప్లస్ మన రెసిస్టెన్స్ లెవెల్కి దగ్గరలో ఉన్నాం కాబట్టి అక్కడ 11,100 దగ్గర స్టాప్ లాస్ని మెయింటైన్ చేస్తూ షార్ట్ సెల్ పొజిషన్ తీసుకోవచ్చు. నా ఉద్దేశం ప్రకారం ఈరోజు 10,925 వరకు డిప్ వచ్చే అవకాశం అయితే ఉంది సెకండ్ హాఫ్ వరకు. థ్యాంక్ యూ సూర్యదేవ్ గారు. సో ఇయర్స్ ప్రజెంట్ మార్కెట్స్ ట్రెండ్ ఒకసారి చూసినట్టయితే నిఫ్టీ అరౌండ్ 43 పాయింట్స్ వరకు పాజిటివ్గా 11,000 ఆ రేంజ్లో ట్రేడ్ అవుతుండగా సెన్సెక్స్ 140 పాయింట్స్ పాజిటివ్గా 36,491 వద్ద ట్రేడ్ అవుతూ వస్తుంది అండ్ బ్యాంక్ నిఫ్టీ 23 పాయింట్స్ ఆ పాజిటివ్గా 26,813 వద్ద ప్రజెంట్ ట్రేడింగ్ని హోల్డ్ చేస్తుంది. సో ఇది వాళ్ళ మార్కెట్స్ అట్ల అవన్నీ 12 మార్కెట్స్లో మరిన్ని మెయిల్స్ అండ్ కాల్స్తో మేము ముందుంటాం. స్టే విత్ అస్. Conclusion, that is debate and voting. I also thank my leader, Sri Nara Chandrababu Naidu Garu, and my colleague, Sri Kenisineni Srinivas Garu, for giving me this opportunity to